Hello friends, welcome to physics class. In this video we are going to discuss the wave optics, where what is corpuscle theory and what is wave theory we discussed in our previous video. Here we have discussed the introduction of light. Now here we'll discuss the Huygens wave theory. Before going to Huygens wave theory, we should have knowledge of wavefronts. You have the knowledge of wavefronts. What is a wavefront? This was introduced with the concept of wavefront was introduced by Christian Huygens. Imagine you have dropped a stone in calm water. Imagine a pond or a glass trough or something where in this it is filled with water. You dropped a stone in it, then what happens? You can see the disturbance is created at the center, and the energy which is given by the disturbance, that energy is transmitted in all directions in the form of the waves. Right? These small tiny waves are called as the ripples. Ripples are formed. So if you see these ripples from side, these ripples will appear like up and down transversalis. Such waves are formed in all directions from the point of the disturbance. You can see in the video there. So you can see the image and its respective video there. So like this, disturbance is transmitted in all directions. Now what Huygens said, from this point of disturbance, this is the point of disturbance, let us suppose this is the point of disturbance. From this point of disturbance, at a constant distance, let us take a point. And at the same distance, let us take another point at another direction. These all are the particles at a particular distance from the point of disturbance. So point of disturbance is nothing but the source of energy. That is the source of energy. From here you have taken some points. If you join all these points together, then you will get a circle which is called as a wave front. Now the collection of all these points is called as a wave front. And emundi ikkada ee circle meedu unnatuvanti points anni oke phase lo oke amplitude tone oscillate avutunnatuvanti points avi ekkada unnai point daggara nunchi disturbance daggara nunchi equal distance lo unnai okay na disturbance daggara nunchi equal distance lo oka particular పాయింట్ కన్సిడర్ చేస్తున్నా పర్టికులర్ పాయింట్ అనేది ఆ పర్టికులర్ పాయింట్స్ అన్ని ఒకే ఫేజ్ లో ఒకే ఆంప్లిట్యూడ్ తోనే వైబ్రేట్ అవుతుంది. అట్లా వైబ్రేట్ అయ్యేటువంటి పాయింట్స్ అన్నిటినీ మనం కలిపినట్లయితే మనకు ఒక సర్కిల్ ఫామ్ అవుతుంది. దెన్ దాట్ సర్కిల్ ఈస్ కన్సిడర్డ్ యాజ్ వన్ వేవ్ ఫ్రంట్. దట్స్ వై ఎ వేవ్ ఫ్రంట్ ఈస్ డిఫైన్ లైక్ దిస్. లోకస్ ఆఫ్ పాయింట్స్ వేవ్ ఫ్రంట్ ని locus of points oscillate which oscillate in same phase. Okay phase lo okay amplitude lo unnatvanti points anithi locus of points which oscillate in same phase is called as a wave front. Or else ide wave front name ankoch manamu, or it can be said as the surface of constant phase. Din em anochu ide wave front manamu surface of constant phase anochu. Okay, imagine
if this disturbance is created in a medium. For example, this is one iron bell or some bell. I disturb the bell, then sound is generated. ఈ సౌండ్ ఈ పాయింట్ నుంచి అన్ని డైరెక్షన్స్ లోకి వెళ్తుంది. ఫార్వర్డ్, బ్యాక్వర్డ్, అప్వర్డ్, డౌన్వర్డ్, త్రీ డైమెన్షనల్ గా. నౌ సచ్ టైప్ ఆఫ్ డాట్స్ ఇఫ్ యూ కన్సిడర్ యుల్ గెట్ ఏ స్పియర్. ఓకేనా? దీన్ని మనం త్రీ డైమెన్షనల్ ఇమేజ్ అనుకుంటే ఇదే డిస్టెన్స్ లో ఇక్కడ ఒక పాయింట్, ఇదే డిస్టెన్స్ లో ఇక్కడ ఒక పాయింట్, అట్లా మనకు ఒక స్పియర్ ఫామ్ అవుతుంది. అట్లా స్పియర్ ఫామ్ అయితే దాన్ని ఒక స్పెరికల్ వేవ్ అంటారు. ఓకే, ఇదే సర్క్యులర్ వేవ్ ని ఎట్ ఏ లాంగర్ డిస్టెన్స్ ఇఫ్ యు టేక్ ఏ స్మాల్ పోర్షన్, ఎట్ ఏ లాంగర్ డిస్టెన్స్ ఇఫ్ యు టేక్ ఏ స్మాల్ పోర్షన్ అనే స్పెరికల్ వేవ్, దెన్ ఇట్ ఈస్ కాల్డ్ యాజ్ అ ప్లేన్ వేవ్. లాంగర్ డిస్టెన్స్ లో ఒక సర్కిల్ యొక్క సర్ఫేస్ లాంగర్ డిస్టెన్స్ లో తీసుకుంటే ఏమైతే సార్, ఒక యూ సర్కిల్ ఉంది, ఆ స్పియర్ ఉంది, యూ స్పియర్ యొక్క ఒక స్మాల్ పోర్షన్. ఒక ఫర్ ఎగ్జాంపుల్ ఐ స్టూడ్ ఆన్ ఏ ఫ్లోర్, భూమి మీద నిలబడ్డా, నేను నిలబడ్డ దగ్గర ఫ్లోర్ ఎట్లా ఉంది, ఫ్లోర్ ఇస్ ఫ్లాట్ లైక్ దిస్. ఇట్లా ఉంది అంటే యాక్చువల్లీ ఎర్త్ ఇలా ఉందా, లేదు, ఎర్త్ ఇస్ ఏ లార్జ్ కర్వ్, లార్జ్ కర్వ్. ఆ లార్జ్ కర్వ్ లో ఒక చిన్న పోర్షన్ మనం కన్సిడర్ చేసుకుంటే ఆ చిన్న పోర్షన్ ఎట్లా కనబడుతుంది, మనకు ప్లేన్ గా కనబడుతుంది. దట్ ఈస్ ద సెన్స్ ఆఫ్ ది ప్లేన్ వేవ్ హియర్ ఇన్ దిస్ ఎంటైర్ యూనిట్ వాట్ ఎవర్ వి డిస్కస్. ప్లేన్ వేవ్ అంటున్నాము అంటే అది ఎక్కడి నుంచో లాంగర్ డిస్టెన్స్ నుంచి వచ్చేటువంటి ఒక వేవ్ అని కన్సిడర్ చేసుకోవాలి. రైట్, నౌ దిస్ ఈస్ వాట్ వేవ్ ఫ్రంట్ అంటే. సార్ మరి వేవ్ ఫ్రంట్ యొక్క పర్పస్ ఏంటి, వాట్ ఈస్ ద పర్పస్ ఆఫ్ ఇంట్రొడ్యూసింగ్ ద వేవ్ ఫ్రంట్? సో ద పర్పస్ ఆఫ్ ఇంట్రొడ్యూసింగ్ ద వేవ్ ఫ్రంట్ ఈస్ ఇఫ్ యు నో ద వేవ్ ఫ్రంట్ దెన్ యూ కెన్ ఇమాజిన్ ద షేప్ ఆఫ్ ది వేవ్ ఫ్రంట్ ఆఫ్టర్ సర్టెన్ టైమ్ పీరియడ్ ఆర్ ద షేప్ ఆఫ్ ది వేవ్ ఫ్రంట్ విచ్ వర్ దే బిఫోర్ సర్టెన్ పీరియడ్ ఆఫ్ టైమ్ పీరియడ్. అంటే ఇక్కడ ఒక వేవ్ ఫ్రంట్ వచ్చింది మనకు, ఇలా ఒక వేవ్ ఫ్రంట్ వచ్చింది, మరి ఒక టీ సెకండ్స్ తర్వాత, ఈ టీ సెకండ్స్ అనేటువంటి హవర్స్ కావచ్చు, మినిట్స్ కావచ్చు, సెకండ్స్ కావచ్చు, వాట్ ఎవర్ ఇట్ మే బి, టీ టైం తర్వాత, టీ టైం తర్వాత ఈ వేవ్ ఎలా ఉంటుంది దాన్ని గెస్ చేయడానికి ఈ వేవ్ ఫ్రంట్ కాన్సెప్ట్ అనేది ఇంపార్టెంట్. ఆర్ ఎల్స్ మనకి ఇక్కడ ఒక వేవ్ వచ్చింది టీ టైమ్ బ్యాక్, టీ టైమ్ కన్నా ముందు, అంటే టీ సెకండ్స్ కన్నా ముందు కాదు, టీ అవర్స్ అన్న, టీ మినిట్స్ అన్న ముందు ఆ వేవ్ ఏ ఫామ్ లో ఉంది. సో అట్లా ఒక వేవ్ యొక్క ప్రాపగేషన్ స్టడీ చేయడానికి వేవ్ ఫ్రంట్ కాన్సెప్ట్ అనేది ఇంపార్టెంట్. వెన్ యూ నో ద ప్రాపగేషన్ ఆఫ్ ది వేవ్ దెన్ యూ కెన్ సే ద రిఫ్రాక్షన్ అండ్ రిఫ్లెక్షన్ అండ్ ది what dispersion, the other properties of the light. So that is the intention of giving the concept of wavefront. Now how do we see the next wave, how can we guess the next wave is the concept. Now see, I am taking a small portion, look, a small portion here, a disturbance is created and this is the small portion which I consider as the gg dash, a small portion on the first wave front. This is the initial wave front. So there are few particles here on this. These are few particles. I consider this one as A, B, C, D, E, F and few particles. Now here every particle is a source. Every particle is a source here. ఈ సర్కిల్స్ ని మనం ఏమంటాం అంటే ఈ సర్కిల్స్ ని వేవ్ లెట్స్ అంటాం. దీస్ ఆర్ కాల్డ్ యాజ్ ద వేవ్ లెట్స్. జీజీ డాష్ అనేది ఒక పెద్ద వేవ్, ఆ వేవ్ లో ఉన్నటువంటి పార్టికల్స్, ఆ పార్టికల్స్ ఏం తీసుకుంటున్నాం, దెర్ ఆర్ మిలియన్స్ ఆఫ్ పార్టికల్స్ బట్ ఐఎమ్ కన్సిడరింగ్ ఫ్యూ పార్టికల్స్ ఏ బిసిడిఈఎఫ్. ఈ పార్టికల్స్ మళ్ళీ వాటికి ఉన్నటువంటి ఎనర్జీని నెక్స్ట్ ట్రాన్స్మిట్ చేస్తాయి. ఎస్ అన్న, ట్రాన్స్మిషన్ ఆఫ్ వేవ్ నేర్చుకున్నప్పుడు ఏం నేర్చుకున్నాం మనము, వాట్ ఎవర్ ద ఎనర్జీ ఇస్ గివెన్ బై వన్ పార్టికల్ టు ద సెకండ్ పార్టికల్, ద సేమ్ ఎనర్జీ ఇస్ క్యారీడ్ బై ద సెకండ్ పార్టికల్ టు ద థర్డ్ పార్టికల్, ఆ థర్డ్ పార్టికల్ దానికి ఉన్నటువంటి ఎనర్జీని ఫోర్త్ పార్టికల్ కి ఇస్తుంది. రైట్, ద సేమ్ వే ఇక్కడ ఎనర్జీని ఏబిసిడి, దీస్ ఆర్ బిహేవింగ్ లైక్ సెకండరీ సోర్సెస్.
సెకండరీ సోర్స్ ప్రైమరీ సోర్స్ ఎక్కడ ఉంది ప్రైమరీ సోర్స్ ఇక్కడ ఉంది ఇప్పుడు ఏ బి సి డి ఈ ఎఫ్ ఇవి సెకండరీ సోర్సెస్ ఈ సెకండరీ సోర్సెస్ నుంచి వచ్చినటువంటి ఈ స్పియర్స్ ని మనం వేవ్లెట్స్ అంటాం సరే మన సర్కిల్ ఏ ఏ సైజ్ తో డ్రా చేయాలి ఈ సర్కిల్ ఫర్ ఎగ్జాంపుల్ యు వాంట్ టు గెస్ ద టైం ఆఫ్టర్ టి సెకండ్స్ టి సెకండ్స్ తర్వాత నీకు ఈ వేవ్ ఎలా ఉందో తెలుసుకోవాలి వేర్ ద ఎనర్జీ ఇస్ ట్రావెలింగ్ విత్ ద వెలాసిటీ ఆఫ్ v వెలాసిటీ v తోని టి సెకండ్స్ తర్వాత ఈ వేవ్ యొక్క షేప్ ఎలా ఉంటుంది సో దెన్ యు హావ్ టు టేక్ ద సర్కిల్ విత్ ద రేడియస్ ఆఫ్ v ఇంటు t v ఇంటు t డిస్టెన్స్ ట్రావెల్డ్ s ఈజ్ ఈక్వల్స్ టు వెలాసిటీ ఇంటు టైం v ఇంటు t డిస్టెన్స్ తోని రేడియస్ తోని ఒక సర్కిల్ డ్రా చేయండి Then it forms a wavelet. Now a common tangent joining all these wavelets will form a new wavefront. This one will form a new wavefront. Sir, मरे इनको बोले circle इकड़ बोले draw जाएगा इकड़ बोले draw जाएगा. This is the wave before t seconds or before the time t. And this is the wave after the time t. But here, how can I mention that? This wave ni manamu correct guess cheyochu because here intensity increases. After t seconds, intensity increases. Before t seconds, intensity is zero. Zero intensity before t seconds. సో ఇక్కడ ఉన్నటువంటి ఎనర్జీ ఏమవుతుంది ఎనర్జీ ముందుకు వెళ్ళిన తర్వాత ఏమవుతాయి ఇక్కడ పార్టికల్స్ నార్మల్ పొజిషన్ కి వచ్చేస్తాయి సో దట్ హియర్ ఇంటెన్సిటీ ఇస్ జీరో అండ్ దట్ సైడ్ మీన్స్ ఇన్ ద ఫార్వర్డ్ డైరెక్షన్ ఇన్ విచ్ డైరెక్షన్ ద వేవ్ ఇస్ ప్రాపగేటింగ్ ఇన్ దట్ డైరెక్షన్ ఇంటెన్సిటీ ఇంక్రీజెస్ దిస్ ఇస్ ద కాన్సెప్ట్ ఆఫ్ ది వేవ్ ఫ్రంట్ విత్ దిస్ కాన్సెప్ట్ వి ఆర్ గోయింగ్ టు డిస్కస్ రిఫ్రాక్షన్ అండ్ అదర్ రిఫ్లెక్షన్ కాన్సెప్ట్స్ See once again, what is wavefront? Wavefront is the locus of points which oscillate in same phase. ఒక పాయింట్ దగ్గర నుంచి ఒక డిస్టర్బెన్స్ దగ్గర నుంచి సర్టెన్ డిస్టెన్స్ లో ఉన్నటువంటి కొన్ని పాయింట్స్ ని తీసుకుంటున్నాం ఆ పాయింట్స్ అన్ని ఒకే ఫేజ్ లో ఒకే ఆంప్లిట్యూడ్ లో ఉన్నాయి అలా ఒకే ఫేజ్ లో ఒకే ఆంప్లిట్యూడ్ లో ఉన్నటువంటి పాయింట్స్ అన్నిటినీ కనుక మనం కలెక్ట్ చేస్తే అది ఒక సర్కిల్ ఫామ్ అవుతుంది ఆర్ ఇట్ ఫార్మ్స్ ఏ స్పియర్ ఓకేనా దట్ ఈస్ కాల్డ్ యాజ్ అ wave front. The shape of the wave front is dependent on the shape of the source. Shape of the wave front is dependent on the shape of the source. And it is, sir, for example, I'm taking a point source. Okay. Then this point source will give spherical వేవ్ ఫ్రంట్ ఈ పాయింట్ సోర్స్ అంటే ఒక బల్బ్ పెట్టాం అనుకోండి చిన్న బల్బ్ పెట్టాం ఒక ఎల్ఈడి బల్బ్ పెట్టాం లైక్ పాయింట్ సోర్స్ ఆ ఎల్ఈడి బల్బ్ నుంచి వచ్చే లైట్ అన్ని డైరెక్షన్స్ లో వచ్చి ఒక స్పియర్ గా ఫామ్ అవుతుంది సో దెన్ ఇట్ ఫార్మ్స్ ఏ స్పెరికల్ వేవ్ ఫ్రంట్ ఒక ట్యూబ్ లైట్ తీసుకున్నప్పుడు ట్యూబ్ లైట్ దగ్గర నుంచి వచ్చే వేవ్ ఫ్రంట్ ఎలా ఉంటుంది This one will become the wave front. So cylindrical wave front you will get for cylindrical. This is what the cylindrical. This is the cylindrical wave front. And the wave front yoka shape on juice manamo our source yoka size ne source yoka shape ne manamo judge. Okay. If you are taking any rectangular source, you'll get the rectangular wave front. So in that way, the concept of wavefront is most important to us to understand the other properties of light. So in next video, we'll discuss refraction and reflection. Because it becomes more lengthy if we discuss those two topics in this video. Right? With this short topic, we'll conclude this video. Thank you very much. Watch the next video. In that, we are going to discuss the refraction and reflection of light with respect to the wave theory. Thank you very much.